สวัสดีครับ ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ดครับ มื้อนี้พาทุกท่านมาฟังเรื่องราวที่เป็นอาถรรพ์ เกี่ยวกับเดือนเมษา คนที่เกิดในเดือนเมษามีอาถรรพ์เกิดขึ้น แรงไฟเดือนนี้ โชคลาภเดือนนี้ และชะตาชีวิตถูกลิขิตในเดือนนี้ครับ เสียงลมฮ้อนพัดผ่านทุ่งนา หน้าแล้งตอนนั้น เดือนเมษาเดือนนี้บ่แม่นเดือนที่ฮ้อนที่สุดของปี คนโบราณเชื่อว่ามันคือเดือนแห่งการเปลี่ยนชะตาชีวิตของหลายๆ คนครับ บางคนก็รุ่ง บางคนก็ร่วง และบางคนได้พบเจอกับสิ่งที่ดีๆ อธิบายบ่ได้ เรื่องลี้ลับเกิดขึ้น เรื่องอาถรรพ์เกิดขึ้น อยู่กับคนที่เกิดในเดือนนี้ครับ เดือนเมษาในอดีตกาลครับ โบราณเพิ่นว่าคนเฒ่าคนแก่ในภาคอีสานเพิ่นเล่าให้ฟังแบบนี้ เดือนเมษาเดือนนี้เป็นเดือนที่ธาตุไฟแฮงที่สุดในโลกมนุษย์ แฮงแบบใดล่ะครับ ในตำราโบราณเอิ้นว่า เดือนแห่งพระอาทิตย์ครองฟ้า เชื่อกันว่าวิญญาณสิอ่อนแฮงลง และพลังของคนนี่แหละสิเพิ่มขึ้น เพิ่มขึ้น จึงเป็นช่วงที่หมอผีมักเฮ็ดพิธีในเดือนนี้ คนทำของขลังมักปลุกเสกในเดือนนี้ และของดีของแฮงสิออกฤทธิ์ก็อยู่ในเดือนนี้แหละครับ มีคำโบราณเว้าว่า เดือนเมษาเดือนนี้ ไฟลงดิน โชคลาภแล่นเข้าหาคนกล้า แล่นเข้าหาแบบใดล่ะครับ เดือนนี้เป็นตัวเลขเดือนที่ 4 เดือนเมษายน เดือนที่ 4 แต่ในทางโบราณบ่แม่นว่าเลข 4 จะเป็นเลข 4 ธรรมดา เลข 4 ของเดือนเมษายนนี้ เลขที่ 4 ประกอบไปด้วย 4 ธาตุไฟ การเริ่มต้นใหม่ เลข 1 เป็นพลังของดวงอาทิตย์ เลข 9 ความก้าวหน้า สิ่งศักดิ์สิทธิ์ ส่วนเลข 13 ครับคุณผู้ฟัง เป็นเลขวันสงกรานต์ วันเปลี่ยนชะตาชีวิต นั่นก็คือวันสงกรานต์นั่นเอง เลขที่ประกอบกันอยู่ในเดือนนี้ นั่นก็คือเลข 41 14 49 94 ครับ คนโบราณเชื่อว่า คนที่ฝันเห็นไฟในเดือนนี้ หรือว่าฝันเห็นแดดที่แรงๆ ฝันเห็นงูในช่วงเดือนเมษา ให้จำเกี่ยวกับเลขตัวนั้นที่เกี่ยวข้องกับสิ่งที่ฝัน มักเป็นลางบอกโชคลาภอยู่เสมอๆ ครับ คนที่เกิดในเดือนเมษา เขาว่าแบบนี้ ชะตาแรงตั้งแต่กำเนิด คนที่เกิดในเดือนเมษา ในตำราโหราศาสตร์ไทยเอิ้นว่าเป็นคนธาตุไฟ ลักษณะเด่นคือใจนักสู้ บ่ยอมแพ้ ดวงขึ้นเร็ว ลงเร็ว มีโอกาสรวยแบบพลิกชีวิต แต่ก็เสี่ยง ต้องเสี่ยงครับคุณผู้ฟัง ถ้าบ่เสี่ยงบ่มีโอกาสรวย รวยแบบเสี่ยงๆ นั่นแหละครับ คนโบราณจึงเตือนว่า คนเดือนเมษานี่ต้องคุมอารมณ์ให้ได้ บ่เช่นนั้น ไฟนี่สิเผาชะตาของตนเอง เผาชีวิตของตนเองแบบนั้นแหละครับ การเงินการงาน โชคลาภของเดือนเมษาครับ เดือนเมษาในอดีต คือช่วงที่เปลี่ยนปีใหม่ของไทยๆ นี่แหละ คือมื้อวันสงกรานต์ จึงถือว่าเป็นช่วงเปิดดวงใหม่ ล้างเคราะห์เก่า เริ่มต้นโชคลาภใหม่ๆ ความเชื่อเกี่ยวกับโชคลาภ เล่นน้ำมื้อวันสงกรานต์ ล้างซวย รดน้ำผู้ใหญ่ เปิดดวง สรงน้ำพระเรียกทรัพย์ และมีเคล็ดลับ คำโบราณเพิ่นบอกว่า ให้จุดธูปเก้าดอก ขอพรในมื้อวันสงกรานต์ แล้วตั้งจิตอธิษฐาน มักสิได้โชคแบบบ่คาดคิดครับ ทางด้านความรักของคนที่เกิดในเดือนเมษาครับ ช่วงนี้เดือนนี้ ความรักของคนเดือนนี้ แรงเหมือนไฟ รักเร็ว แรง เวลาทุ่ม ทุ่มหมดใจ แต่เวลาเบิดก็เบิดคือกันครับ มักสิเจอคนที่รัก รักแบบเข้ามาทดสอบจิตใจอยู่เสมอๆ บางคนเจอรักแท้ซ่า แต่บางคนต้องเจ็บก่อนถึงสิเจอคนรักจริง คำโบราณเพิ่นว่าแบบนี้ คนที่เกิดในเดือนเมษาเดือนนี้ ถ้ารอดจากรักลวง รอดจากนี้ไปได้ ชีวิตคู่สิเริ่มมั่นคง ยืนยาวๆ ไปเลยครับ มีเรื่องเล่าต่อจากคนสมัยก่อนเพิ่นว่าแบบนี้ อาถรรพ์และเรื่องลี้ลับในเดือนเมษานี่แหละ ว่าเดือนนี้เป็นช่วงที่มิติของคนกับผีพ้อกัน โดยเฉพาะพ้อกันมื้อใดล่ะครับ มื้อวันพระ มื้อวันสงกรานต์ มักสิเจอคนแบบใดล่ะครับ เจอเรื่องร้ายๆ หรือว่าเจอเรื่องดี เจอเงาดำอยู่กลางแดด เสียงเอิ้นตอนกลางคืน แบบที่ว่าบ่มีคนเอิ้น บ่มีคนหม่องหั้น แต่มีเสียงคนเอิ้น หรือว่าคนโบกรถ แล้วก็หายไปแบบนี้แหละครับ คนเมื่อสมัยก่อนเพิ่นเว้าให้ฟังว่า อย่ารับคนขึ้นรถตอนแดดร้อนจัด หรือว่าตอนกลางคืน เพราะนั่นอาจสิบ่แม่นคน เป็นอิหยังล่ะครับ สรุปแล้วว่าชะตาของคนที่เกิดในเดือนเมษาปัจจุบันนี้ เดือนเมษาในยุคนี้ แม้นโลกสิเปลี่ยนไป แต่ความเชื่อก็ยังคงอยู่ มันคือเดือนของโอกาสใหม่ โชคลาภ และบททดสอบของชีวิต คนที่กล้าและมีสติสิคว้าโอกาสได้ แต่คนที่ประมาทอาจสิเจอสิ่งที่คาดบ่ถึงตามมาก็ได้ เลขมงคลสำหรับคนที่เกิดในเดือนเมษาเดือนนี้ครับ แกนหลักของเดือนนี้ เลข 4 คือเลขแกนหลัก เดือนเมษา เลข 4 ธาตุไฟ เลขที่ 1 เลขพลังของดวงอาทิตย์ เลขที่ 5 เลขวันพฤหัส ดวงพฤหัสบดี ส่วนเลข 9 ความศักดิ์สิทธิ์แห่งโชคลาภ เลข 9 เนี่ยเป็นความศักดิ์สิทธิ์แห่งโชคลาภ สำหรับงวดนี้เดือนนี้ คนที่เกิดในเดือนเมษา เด่นๆ จัดไปเลยครับ 14 59 แบบนี้แหละครับ ตามตำราโบราณของคนอีสานว่ามาแบบนี้ครับ แล้วทุกท่านมีความเห็นคิดว่าแบบใดครับ ปักคอมเมนต์มาใต้วิดีโอคลิปนี้ เคยรู้สึกบ่ว่าช่วงเดือนเมษาช่วงนี้ล่ะ ชีวิตมันแฮงผิดปกติ มีหยังเปลี่ยนแปลงเข้ามาอยู่ตลอดเวลา บางอย่างเข้ามาเร็ว บางอย่างก็หายไป มาเร็ว หายเร็ว หรือว่าบางทีโชคที่ท่านรอคอยอยู่ อาจสิกำลังเดินทางมาหาท่านอยู่ในเดือนนี้ เก็บความรู้สึกนี้ไว้ แล้วก็มาเล่าสู่กันฟังกับลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ดครับ ขอบคุณทุกท่านที่เข้ามาฟังแล้วก็มาติดตาม มื้อนี้ไปก่อน สวัสดีครับ